హాయ్ హలో ఫ్రెండ్స్, దిస్ ఈజ్ దినేష్. వన్స్ అగైన్ వెల్కమ్ బ్యాక్ టు అవర్ సెట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు రింగ్టోన్కి సంబంధించిన ఒక యాప్ గురించి అయితే చెప్తాను. యాప్లో చాలా 500 ప్లస్ రింగ్టోన్స్ అయితే ఉన్నాయి. ఆ రింగ్టోన్స్ వచ్చేసి మనం చాలా వరకు అయితే యూజ్ అవుతాయి. ఎందుకంటే ఫ్రెండ్స్, అవి డిఫరెంట్ డిఫరెంట్ కేటగిరీస్లో అయితే ఉన్నాయి. క్లాసికల్ కావాలంటే క్లాసికల్, ఫన్నీ కావాలంటే ఫన్నీ, అలా డిఫరెంట్ కేటగిరీస్లో అయితే ఉన్నాయి. సో ఫ్రెండ్స్, అందులో ఉండే రింగ్టోన్స్ అయితే మనకు సినిమాల బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉంటుంది కదా, సేమ్ ఆ టైప్లో రింగ్టోన్స్ కూడా ఉన్నాయి. బట్ మీరు ఒక యాప్ అయితే ప్లేస్టోర్ నుంచి ఇన్స్టాల్ చేసుకోవాల్సి వస్తుంది దీనికోసము. సో ఆ యాప్ ఏంటి, ఎలా వర్క్ అవుతుంది తెలుసుకోవాలి అనుకుంటే నా వీడియో పూర్తి చూడండి ఫ్రెండ్స్, అప్పుడే మీకు వీడియో అయితే అర్థమవుతుంది. ఓకే ఫ్రెండ్స్, లెట్ us కంటిన్యూ అవర్ వీడియో. ఫ్రెండ్స్, ముందుగా మీరు నా ఛానల్ని సబ్స్క్రైబ్ చేయనట్టయితే కింద రెడ్ కలర్లో కనిపిస్తున్న సబ్స్క్రైబ్ అనే ఆప్షన్ని క్లిక్ చేసి సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేసి ఆల్ అనే ఆప్షన్ని క్లిక్ చేయడం ద్వారా నేను పెట్టే మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ నోటిఫికేషన్ ద్వారా వెంటనే మీరు చూడగలరు. అలాగే మీకు నా వీడియో నచ్చినట్టయితే లైక్ చేయండి, అలాగే షేర్ చేయండి. దీనికోసం మీరు వాడుతున్న ప్లేస్టోర్ అయితే ఓపెన్ చేయండి. ఓపెన్ చేసి సెర్చ్ బార్లో వచ్చేసి ఫ్రీ రింగ్ టోన్ ఫర్ 2021 అనేసి సెర్చ్ చేయండి ఫ్రెండ్స్. నేనైతే 2020 అని పెట్టాను. సో ఇక్కడ 4.6 రేటింగ్ ఉంది కదా, 2.8 MBతో అయితే ఆ యాప్ని అయితే ఇలా క్లిక్ చేసి ఇన్స్టాల్ అయితే చేయండి. ఇన్స్టాల్ అవ్వగానే ఓపెన్ అయితే చేయండి ఫ్రెండ్స్. సో ఇలా పర్మిషన్స్ ఏం అడగకుండా అయితే డైరెక్ట్ ఇంటర్ఫేస్ అయితే ఇలా వచ్చేస్తుంది. ఇక్కడ రింగ్ టోన్స్, కేటగిరీస్, పర్సనల్, ప్రీమియం, డిఫరెంట్ డిఫరెంట్ అయితే ఉన్నాయి. ఇలా యాడ్స్ అయితే వస్తాయి. కేటగిరీస్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. సో ఇక్కడ నుంచి మీకు కావాల్సిన రింగ్ టోన్స్ అయితే సెట్ చేసుకోవచ్చు. ఫన్నీ రింగ్ టోన్స్ కావాలంటే ఫన్నీ రింగ్ టోన్స్, స్కారీ రింగ్ టోన్స్ కావాలంటే స్కారీ రింగ్ టోన్స్, నోటిఫికేషన్, ఇలా డిఫరెంట్ డిఫరెంట్ స్టైల్స్లో అయితే మనకు రింగ్ టోన్స్ ఇక్కడ కనిపిస్తాయి. నేనైతే క్లాసికల్ అయితే క్లిక్ చేస్తున్నాను. సో ఇలా పైకి స్క్రోల్ అప్ చేసినట్టయితే డిఫరెంట్ డిఫరెంట్ రింగ్ టోన్స్ అయితే ఉన్నాయి. సో నేను ఒక రింగ్ టోన్ అయితే ప్లే చేసి చూపిస్తాను చూడండి. Hey, honey, it's your husband calling. Pick up the phone. I need you to cook my dinner. Please, come on home. సో ఇలా డిఫరెంట్ డిఫరెంట్ రింగ్ టోన్స్ అయితే ఉన్నాయి. మనకు నచ్చిన రింగ్ టోన్ అయితే సెట్ చేసుకోవచ్చు ఇక్కడ నుంచి. సో ఈ రింగ్ టోన్ మన మొబైల్లో ఎలా సెట్ చేసుకోవాలో చెప్తాను చూడండి. రైట్ సైడ్ కనిపిస్తున్నాయి కదా, 4 డాట్స్ మీద క్లిక్ ఇవ్వండి. దాని మీద క్లిక్ ఇచ్చిన తర్వాత మీరు రింగ్ టోన్గా పెట్టుకోవాలంటే రింగ్ టోన్ అనే ఆప్షన్ మీద క్లిక్ ఇవ్వండి. లేదనుకుంటే కనుక ఏ కాంటాక్ట్ మీరు ఈ రింగ్ టోన్ పర్టికులర్ రింగ్ టోన్ సెట్ చేసుకోవాలంటే ఈ ఆప్షన్ అయితే క్లిక్ చేసుకోండి. లేదా నోటిఫికేషన్ వచ్చినప్పుడైతే, లేదా మెసేజ్ వచ్చినప్పుడైతే ఈ ఆప్షన్ అయితే సెలెక్ట్ చేసుకోండి. లేదా అలారం సౌండ్ పెట్టుకోవాలంటే ఈ అలారం అనే దాని మీద క్లిక్ ఇవ్వండి. సో నేను రింగ్ టోన్ అయితే సెట్ చేస్తున్నాను. అలో అనే ఆప్షన్ మీద క్లిక్ ఇవ్వండి. సో ఇక్కడ పర్మిషన్ అయితే అడుగుతుంది, ఎనేబుల్ చేసేయండి. తర్వాత బ్యాక్ అయితే వచ్చేయండి. అలో అనే ఆప్షన్ మీద క్లిక్ ఇవ్వండి. సో ఎస్ అనే ఆప్షన్ మీద క్లిక్ ఇవ్వండి. సో ఇలా మీ మొబైల్కి అయితే రింగ్ టోన్ అయితే సెట్ చేసేసుకోవచ్చు ఇలా ఈజీగా. సో ఈ రింగ్ టోన్స్ అయితే డిఫరెంట్ డిఫరెంట్ మోడల్స్లో ఇంకా డిఫరెంట్ డిఫరెంట్ స్టైల్స్లో అయితే ఉన్నాయి. సో మీరు రింగ్ టోన్ అనేది యూనిక్గా ఉండాలనుకుంటే కనుక ఈ యాప్ అయితే ఇన్స్టాల్ చేసుకోండి, చాలా వరకు అయితే యూజ్ అవుతుంది. సో ఈ వీడియో అయితే దాదాపు చాలా వరకు అయితే యూజ్ అవుతుందని నేను అనుకుంటున్నాను. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, అలాగే మర్చిపోకుండా అయితే షేర్ చేయండి, అలాగే తప్పకుండా అయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.